สวัสดีจ้า ยายจ่อยจ้า มื้อนี้พามาชมวิวสวยๆ อากาศดีมื้อนี้ อากาศดีเด้อจ้าเด้อ วิวงามๆ สวยๆ งามๆ เด้อจ้า นะ อากาศดีเด้อจ้าเด้อ เขียวชอุ่มไปหมดเลยค่ะ ตอนนี้เขียว เขียวมากค่ะ สวยงาม มีกังหันลมด้วยจ้ะ มีกังหันลมด้วย มาชมวิวสวยๆ งามๆ จ้ะ ธรรมชาติ ตามทุ่ง ตามไฮ่ ตามนาจ้ะ ไปจ้ะ ไปชมเลยจ้า กังหัน มีกังหันไฟฟ้า กังหันลมด้วย เด้อจ้าเด้อ ทางปุ้นก็ย้อนแสง แสงอาทิตย์ย้อนแสงพุ้น ไปทางพุ้น ฝั่งทางนี้ก็มีดอกไม้แหมจ้า เบิ่งดู ฝั่งทางนี้ก็เห็นดอกไม้หลาย ดอกไม้ขาวเต็มป่าเลย ฝั่งทางนี้ก็ได้ ไปจ้ะ ย่างไปเรื่อยๆ เบิ่งกังหันไปซะก่อนเด้อ เบิ่งกังหันไปนำ ท้องฟ้าแจ่มใส เบิ่งต้นไม้ใหญ่ดูจ้ะ ต้นไม้ใหญ่ ต้นไม้ไม่มีใบ ใบมันยังไม่แตก ข้างล่างก็มีดอกไม้ขาวๆ เต็มไปเลยค่ะ เต็มไปหมด ป่าหญ้า ข้างทางก็มีค่ะ มันกำลังแตก ใบไม้กำลังแตกเด้อจ้ะเด้อเนี่ย กำลังแตกยอดแม่จ้ะ กำลังแตกยอด เอา มีนกอยู่หั่นสองตัวแม่จ้า ปะ เฮาไปเบิ่งนก ปะ ไปเบิ่งนก มีนกสองตัว ไปเบิ่งนกเนาะจ้ะเนาะ ปะ เฮาไปเบิ่งนก ไปเบิ่งนกเนาะจ้ะเนาะ เบิ่งนกเนาะ เบิ่งนก เบิ่งนก ยายจอยสิพาไปเบิ่งนก นกสองตัว เบิ่งจ้ะ นกแม่จ้ะ นกแม่ แคนาดากว๊ด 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 เบิ่งพฤติกรรม มันมีอยู่สองตัว มันมาวางไข่แม่จ้ะ ฤดูวางไข่ มันสิมีไข่ มันสิมีลูก มันกกลูกมันจ้ะ มันมีแอ่งน้ำอยู่นี่ มันพากันกินหญ้า แล้วมันก็สิกินน้ำอยู่หั่น แล้วออกไข่อยู่แถวข้างนี่ล่ะค่ะ ข้างสวนนี่ล่ะ โอเคจ้า คลิปนี้เอาไว้ส่ำนี้ก่อนเด้อจ้า อย่าลืมกดไลค์กดแชร์ให้ยายจอยเด้อจ้า โอเคจ้า หวัดดีจ้า